些，抬头提步高一些，扮作轻抚你感到倾泻。冇错，如果有关注我 Instagram 嘅人都知道我呢排因为减肥嘅关系，日日都系食鸡胸，好耐都冇食过好嘢，咁我今日终于可以食我最中意食嘅麦当劳，我已经等唔切啦，我哋即刻开始食麦当劳啦。Okay, let's do it. 咁第一样要做嘅嘢咧，梗系要 shake 咗先啦。薯条喺边？我最中意嘅味系 BBQ 麦当味。
俾錯咗咧，你是但啦。好多時候咧，如果咧隻手好油啦，開唔到啦，你哋有冇試過呢個情況？你會點做？就係用個口開咯，即係我係咁嘅。啊，開少少，佢先打開。開埋呢個先。咦？喂，呢個係咪新包裝？勁容易開，我隻手好油都開到。同埋有冇人一樣咧？好中意開完個窗之後咧，係擺喺呢個，即係擺呢個，好似好方便咁啊！好啦，我哋試下個新味先。哇，好多醬啊！我睇下我嗌咗咩醬先。我明明係嗌咗 honey mustard 嘅喎，睇下呢個其實係 honey mustard 啦。我唔好識形容佢，佢係咩味咧？我想佢就係 honey mustard， 佢都幾好味嘅，因為我試過好多其他麥當勞嗰啲，佢咪做好多醬嘅，好多我都覺得唔好食，但呢個係嗰啲新嘅醬裏面算係好食嘅醬，但如果你問我咧，我都係覺得甜酸醬先係王道 number one， 好似有陣時啲人去食車仔麵咁樣，其實車仔麵。都是吃那個湯底的汁而已，吃麥樂雞都是，如果就這樣吃麥樂雞沒有醬是多麼沒有意義的人生。如果我來如果麥當勞是沒有這個甜酸醬，生意額可能沒有了一半，可能現在這個世界沒有麥當勞這件事，做不下去。有甜酸醬簡直是將麥樂雞帶了另外一個層次，它是治了這個生命的麥樂雞。人間美食啊，感激這個世界有麥當勞，我要吃到啲聲大聲啲，搞到我噴到成袋袋口水。我的甜品唔係dessert。 I have a pen. I have an apple. Oh, apple pen. 如果要講世上最中意嘅甜品之一，麥當勞的蘋果幣都真的可以是。還有呢，我想說麥當勞的蘋果幣呢是改變了我由細到大對蘋果幣的印象，因為我小時候吃蘋果幣，但我不知道大家知不知道，大家有沒有試過一些法國餐廳啊，那些高級餐廳買那些蘋果幣呢，是不是脆的，是它真的有一些蘋果跟有一些餅皮這樣呢，我是沒有其他地方吃過的蘋果幣是脆皮的咯，脆皮的蘋果幣我只是麥當勞吃過，可能我見識比較少，但是真的沒有見過咯，所以我由細到大都以為蘋果幣是脆皮的。還有呢，我不喜歡吃太熱的蘋果幣的，因為呢太熱的蘋果幣呢，它的蘋果肉呢會很腍，我喜歡硬一點，所以現在呢我們擺了一陣，它有一點餘韻呢，我就覺得最正。還有教大家一件事，就是吃蘋果幣的時候呢，如果不想用手呢，就好像我這樣拔出來，然後拿著手指夾住個盒呢，那等到那個蘋果幣就在上面，那你就不用手出來吃了。還有呢，你拔出來的時候呢，記住不要拔太多，如果你拔得太長好像這樣，就如果你拔到咁長才吃的話，你咬呢它很容易會斷開，還有汁呢就會流出來的，所以呢不要拔太多出來，擺只是拔少少，這個長度呢就是Anyway， 大家明白我說什麼了，總之吃蘋果幣的時候不要拉到那麼攰，那就好像剛才有這樣的情況出現了。 OK，咁可能觀眾就會諗：哎呀，咁我點樣抽個蘋果幣出嚟？就是、用呢啲牙咁樣咯。
我想呢，我哋个 ASMR 咧实在录得太舒服，啲声实在太好听，好听到我同事瞓着咗，仲要打紧鼻鼾，想唔想听下？等我俾大家听下，你头先借鼻鼾借得好大声。我哋入唔食麦当劳，佢就醒啦。我觉得我而家充满力量，好有生命力嘅个人。无论你中意食嘅系 KFC、Burger King、麦当劳、Pizza Hut 咩都好，我唔知自己讲紧咩。Anyway， 我好开心，希望你 enjoy 呢一条同我一齐食麦当劳嘅 ASMR。大家记住快啲去 subscribe 我嘅 channel， 开个浪浪，我逢礼拜二同四就会有新片出噶啦，记住咯 ，subscribe 咗未啊？嗯，得嘅喂 ，excuse me， 我系未试过食麦当劳食到咁闹交。